গিরিগিথানি নমস্কার, কৃষ্ণকান্ত বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। হঠাৎ আইলুতা কারণহান ইলতাই, 22 মার্চ আমার ভারতর প্রধানমন্ত্রী গিরকে যে অ্যানাউন্সমেন্টহান করলো, যে তা হাব্বিরাং রিকোয়েস্ট আহান করলো, হেইচা আহান কাত করলো তাই যে জনতা কারফিউ আহান থনাকা রবিবারর দিনে রাতিকার 9টা পেয়া, মানে গরেত্ত দিন উহান নিজর স্বইচ্ছায় না নুকুলানি। যে জনতা কারফিউহান হেইচা করলো, উহান নিয়ামপারা মানুয়ে নেগেটিভ ওয়ে আগত নিতারাগা। তানু এহানে হুত্তুমু কারফিউহান বুলিয়া চিন্তা করিয়া ডরেয়া আসি যে এদিনে গরেত্ত নুকুললে গুল্লি করেইতাই বুলিয়া সাদে অনেকগই মাত্তারা হার না পেয়া। হারপাকুরা উতাও বারো নেগেটিভ ভাবে মানুরে বুঝিতারা যে এদিন নুকুলানি না করের। অ্যাকচুয়ালি জনতা কারফিউহান অইলতাই নিজর স্বইচ্ছায় গরেত্ত না নুকুলানি। যে মহামারীহান আহেসে, এ মহামারীহানাত্ত জিংতা অনিকা বুলিয়া করেসেহান গিরকে, হেইচা করেসেহান। মানে, এ ভাইরাস এগো যেগো, এগো 12 ঘন্টা তা জিংতা ইয়া থার, 12 ঘন্টার পিছেতে তা মরে পড়েরগা অটোমেটিক। তার মেয়াদহান ইলতাই 12 ঘন্টা। হানতে চিন্তা করলো তাই তা যে 12 ঘন্টা যদি মানু আগো আকপেই থার স্থায়ীভাবে, পিছেদে বারো উগো আরাক আগর অন্য মানুর লগে অ্যাটাচমেন্টে না হের, সক সাক না করের, আতাউতি না করের, য়ারি পরি না দের, খানার কোনো আদান প্রদান নাই। নাইলে উহান অইলে ভাইরাস উগো যেগরাং আছে উগরাঙেই মরে পড়তই গিয়া, উহান অইলে অন্যগরাং না সিতারতই বুলিয়া এ পৌহান গিরকে দেসেহান। হানতে এহানাত অনেকগই মনে করতারা যে হুত্তুমো এহান কারফিউহান, পুলিশ নুকুলতাই, সিআরপিএফ নুকুলতাই, গুল্লি করতাই, উসাদে কিত্তাও নাগই। নিজর স্বইচ্ছায়, নিজর ইচ্ছায় না নুকুলানি বুলে হেতা। ইচ্ছা করলে নুকুলে পারিয়ার আমি। ইচ্ছা করলে আমি নুকুলে পারিয়ার, কিত্তাও নেই। ইচ্ছা না করলে না নুকুলানি। ঠিক আছে? কোনো জিনিসপত্র যদি আনানিহান অইলেও আমি গিয়া আনুয়া পারিয়ারগা। দোকানপাট তা বন্ধ করানিরকা হেইচা করেসেতা। হেইচা করেসেতা। এহান নাগই, অর্ডারহান নাগই যে বন্ধ করানি লাগতই। কোনোগই মনেইলে খুলে পারতারা। মনেইলে খুলে পারতারা, না মনেইলে বন্ধ করে পারতারা। নিজর ঘরে জিনিস নেই, দোকান আহানাত গিয়া আনিগা, আমি নুঙই করে গিয়া পারিয়ারগা। খরচ নেই, গিয়া আনে পারিয়ারগা। কোনো আগই দোকান আহান খুলেসে, কোনো আগই উগরে তা বন্ধ করো বুলিয়া তানু মাতে নুয়ারতারা। হ্যাঁ, হেইচা করে পারতারা, হে আজিকার দিনে হানতে না করিনে, গিরক আগই এসাদে পৌ আহান এসাদে হেইচা আহান করেসে, রিকোয়েস্ট আহান করেসে, হানতে আমি কমসে কম উহান থইক, হাব্বির হবার কা বুলিয়া মাতে হেতা না, উহান করে পারিয়ার। 2 নম্বর য়ারিহান ইলতাই, নর্থ ইস্ট এবাকা পেয়াও এ নুয়ারাহানর ভিতরে নাও আছে। নর্থ ইস্ট যত আমার আসাম, ত্রিপুরা, মণিপুর, নাগাল্যান্ড, অরুণাচল প্রদেশ, পিছেদে যেতা আমার নর্থ ইস্টগো যেতা স্টেটস আছি, এ মিজোরাম, এতা হাব্বি এ নুয়ারাহানর আন্ডারে নাওয়া আছি, মানে সেফ অইয়া এবাকাও আছি, হানতে এমাটিক ডরপেইল কিত্তাও নেই। স্পেশালি দিল্লি, বোম্বে যেতা মেট্রো সিটি, যেতা বাহিরর ফরেনার যেপেই নিয়াম আপ ডাউন করতারা, ও এরিয়া উগত নিয়ামপারা এ নুয়ারাহান সিতার আছে বুলিয়া, উপেইত কন্ট্রোল করানিকা বুলিয়া হান করতারাহান। তানুর কা বুলিয়া স্পেশালি। গাঙ্গরের মানু আমি সেফ অইয়া আছি, এবাকাও হব্বাইয়া, এ নুয়ারাহান নেই আছি, কিত্তাও নেই। এ নুয়ারাহান আগই আনলেগা গিয়া উগরাংত সিতারারতা। হানতে আমার নর্থ ইস্ট এরিয়াগো এবাকাও নেই অসে হানতে, আমি উহানাত এমাটিক চিন্তা করিয়া ডরপেইল কিত্তাও নেই। আমি নিজে সেফ অইয়া থানা, পরিষ্কার অইয়া কিসাদে থানা, হব্বাইয়া কিসাদে থানা, নিজর ঘর ঘর চারিওবারা পরিষ্কার করানি, ফুতি ফালি পরিষ্কার করানি, খানি খানি থাইয়া নামথো নামথো আত পাত দোনা, বাইরেত্ত গিয়া আইলে আত দোনা, কিসাদে, এই মে হানিত খানি করে ধ্যানহান দেতা, এহানেই মাতেইতা। মি আরাক জিনিস আহান হার নাও পেইলু, এহান মি যত আমার বিএমটিভির দর্শক আছি, হাব্বিরাং মি হেইচা করুরি, এহানর কোনো যুক্তি থাইলে বাগেইবাং। মাতলাতাই বারে বারে যে 30 তারিখ বা 31 তারিখ পেয়া বন্ধ, তার পিছেত্ত হাব্বি খুলতই, নরমাল অইতই। হানতে তার পিছেদে কিহান অইতইতা? তার পিছেদে ভাইরাস এগো তাই তাই নেই অইতইতা, না কিহান অইতইতা, কোনো কুঙ্গুই কিত্তাও নাও মাত্তারা। এহানর ভিতরে কি জিনিসহান লুকাই আছে, মিও হার না পেইলু। যদি কোনো গিরিগিথানি গাহিরাং এহানর উপযুক্ত কোনো পৌ বা য়ারি থাইলে, এহানর উত্তর কোনোতা থাইলে, মি হেইচা করুরি কমেন্টে যেসাদেও বাগিবাং, যেতা আমার গিরিগিথানি গাহি আছি, না ডরপেইবাং, এহান কোনো কারফিউ নাগই, পুলিশ, সিআরপিএফ এ বন্দুকলো নুকুলিয়া গুল্লি করতাই এহান নাগই। নিজে মনেইলে নুকুলে পারিয়ার, নিজে না মনেইলে ঘরে থানা পারিয়ার। এহানেই এ জনতা কারফিউহানর মানেহান আর কিকহানও নাগই। হাব্বিরে হেইচা কোনো ভুল জিনিস আহান মানুরে শেয়ার না করিক, মানুরে না বাগিবাং। জনতা কারফিউ বুলিয়া, যেমন আস্তা ফেসবুক পেজ, আস্তা যত কিতা মানুয়ে কালি কারফিউ, কালি কারফিউ, কিহান কারফিউহানো কিয়া হব্বা করে ক্লিয়ার করে না বাগিয়ারতা। নিজে ইচ্ছা ইলে নিকুলানি, না ইচ্ছা ইলে না নিকুলানি, খরচ করে পারিয়ার, কিত্তাও নেই, কোনো আপত্তি নেই। বারো মাতুরি নর্থ ইস্ট এবাকাও এ নুয়ারাহানাত্ত দূরেই আছে, আমি সেফ অইয়া আছি। নর্থ ইস্টর বারাদে যেতা আমার মানু আছি, তানুরে হেইচা, তানু খানিক সেফ অইয়া থানার চেষ্টা করিক, নিজে নিজে প্রিকশন নেনা, নিজে কিসাদে জিংতা অইয়া হব্বা অইয়া থাইতাঙাই, উহান আগে চিন্তা করিক, হব্বা অইয়া থানার চেষ্টা করিক। হার্বাল জিনিস যেতা আছে উতা খানার চেষ্টা করিক, তুলসী পাতা যত খেইতাঙাই তত হবা, নিজর ইমিউন সিস্টেমহান ইমপ্রুভ করিয়া থাইক। মি হাব্বিরাং বারো হেইচা করুরি, কোনো যদি ভুল ত্রুটি অইয়া থাইলে মোরে কমেন্টে বাগেইবাং। মি যেহান প্রশ্ন করলু উহানর উত্তর আহান যেসাদে দিং, কারাং এহানর যুক্তিগত উত্তর আছে যেসাদে বাগেইবাং। কৃষ্ণকান্ত মি বারো সেংকরে আরাক নুয়া পৌ আহানলো হাব্বিরাং দেহা করতৌ। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজিয়ার কাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ার কাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।